అందరికీ నమస్కారం. గురక తగ్గాలంటే మీరు ఫస్ట్ బరువు తగ్గాలి, బొజ్జు తగ్గాలి. మరి బరువు బొజ్జు మీకు తగ్గాలంటే మధ్యాహ్న పూట అన్నం మానేసి 2 పుల్కాలు పెట్టుకోండి, లేకపోతే ఒక్క పుల్కా పెట్టుకోండి. ఒక వెజిటబుల్ కర్రీ, ఒక ఆకుకూర పెట్టుకోండి. కడుపు నిండాలి కదా మరి. అందుకని కూరలతో కడుపు నింపేయండి. చప్పగా వండుకుని ఎక్కువ కూరలు అట్లా లంచ్లో తినేసేసేయండి. ఇంకా గురక తగ్గాలి, బరువు తగ్గాలనుకున్నప్పుడు సాయంకాల పూట ఆహారం 6 గంటలకల్లా ఓన్లీ ఫ్రూట్స్ తీసుకోండి. 6ంటికి పళ్ళు తినేసేస్తే జామకాయలు 1-2 అని, బొప్పాయి మొక్కలు అని, కర్బూజా మొక్కలు, ఒక అరటిపండు, కాకపోతే అన్ని రేక్కాయలు, ఒక కమల, ఇట్లా ఏవైనా సరే 4-5 రకాల ఫ్రూట్స్ సరిపడా 6 గంటలకల్లా తినేయండి. మీరు తిన్న ఆహారం 9లో అరిగిపోతుంది. ఎప్పుడైతే పెందలకాడ ఆహారం అరిగిపోయిందో మీరు పడుకునేసరికి ప్రాణవాయువు ఎక్కువ అవసరం ఉండదండి. శరీరం రెస్ట్లోకి వెళుతుంది, డైజెషన్ కూడా స్టాప్ అయిపోతుంది. కాబట్టి మీరు తీసుకునే గాలి తక్కువే సరిపోతుంది. శరీరానికి లావుగా ఉన్నందువల్ల గాలి ఎక్కువ కావాలి. పొట్ట నిండా తిని ఉడికిన ఆహారం తినేసి పడుకున్నాం అనుకోండి, మీ ఆహారం అరిగించడానికి 30-35% ప్రాణవాయువు మీకు ఎక్కువ కావాలి. ఎక్కువ గాలిని ఫోర్స్గా తీసుకున్నందుకు గురక సౌండ్ వచ్చేస్తుంది అనమాట. అందుకని ఎర్లీ డిన్నర్ వల్ల బొజ్జు తగ్గుతుంది, బరువు తగ్గుతుంది. ప్రాణవాయువు అవసరం నైట్ టైం పడుకునే సమయానికి మీకు తక్కువ అవసరం సరిపోతుంది. కాబట్టి ఇరుకు మార్గం ద్వారా వెళ్ళే గాలి శబ్దం రాకుండా తక్కువ గాలి వెళుతుంది కాబట్టి సౌండ్ తగ్గిపోతుంది అనమాట. అందుకని నైట్ అస్సలు తినకూడదనమాట. రోజు ప్రాణాయామం 15-20 నిమిషాలు చేయండి. ప్రాణాయామం చేయటం ద్వారా కొండ నాలుక భాగం దగ్గర పట్టిన కొవ్వు, నాలిక పట్టిన కొవ్వు, ఈ భాగాలన్నీ కరుగుతాయి అన్నమాట. ఆ భాగాల్లో కొవ్వు ఎక్కువ ఉండటం వల్ల నిద్ర పట్టినప్పుడు అవన్నీ వాలిపోయి గాలి వెళ్ళే మార్గానికి అడ్డవుతుంటాయి. అందుకని ఇరుకు మార్గంలో గాలి వెళ్ళేసరికి సౌండ్లు వస్తాయి అన్నమాట. అందుకని ప్రాణాయామం చేయటం ఈ లాభాన్ని కలిగిస్తుంటుంది. అలాంటిదే మీరు గురక తగ్గాలన్నప్పుడు మీరు సాధ్యమైనంత వరకు ఉదయం పూట కానీ సాయంకాలం పూట కానీ వ్యాయామాలు చేయండి. బరువు బాగా తగ్గుతారు కాబట్టి కొవ్వు బాగా కరుగుతుంది. కుదిరితే కొంచెం బ్రేక్ఫాస్ట్లో మొలకలు లాంటివి ఎక్కువ తినండి. బరువు బాగా తగ్గుతారు, కొవ్వు బాగా కరుగుతుంది. ఇలాంటి నియమాలు ఆచరించారనుకోండి, అసలు 10-15 రోజుల్లోనే మీకు గురక తగ్గటం మొదలవుతుంది. 1-2 నెలల్లో 50-60% పోతుంది అనమాట. 70% కూడా తగ్గిపోతుంది. అంచేత ఇబ్బంది లేకుండా త్వరగా న్యాచురల్ రెమెడీ కాబట్టి ఈ న్యాచురల్ చిట్కాలు ఫాలో అవ్వండి అని విజ్ఞప్తి చేస్తూ నమస్కారం.